보이세요? 중앙세장에 9마리 병아리들이 옹기종기 있어요, 지금. 그러니까 약간 아픈 녀석이 요 위에 있고요. 그 다음에 무릎으로 이제 약간 디디고, 나머지 한번 정상이죠. 나머지 병아리들은 아주 건강하죠. 그러니까 태어날 때부터 요 녀석은 약간 약했어요. 그리고 세레마도 있고요. 지금 모이들을 열심히 먹고 있는 요 녀석. 저 녀석들도 있고, 요 녀석은 백봉오골개. 이 녀석은 세레마죠, 세레마. 저 뒤에 이제 검정색은 와이언다, 블루네이스트 와이언다, 그 다음에, 버프브라마. 이 녀석은 이제 다리에 털이 있는 녀석이 있거든요. 그 녀석은 버프브라마. 또 뛰어 올랐어요. 보시면, 제 휴대폰에 뛰어 올랐다 도로 내려갔습니다. 백봉오골개요. 또 뛰어 올랐죠? 이번에는 이제 세레마죠, 세레마요. 세레마 보세요. 균형 감각이 엄청 좋죠. 얘가 이제 3주 이제 넘어가는데 엄청 건강하답니다. 오늘도 지금 세레마 한 마리가 더 이제 태어날 듯 하고요. 아주 작아요. 엄청 작죠. 소리가 상당히 좋습니다, 얘네가. 그 다음에 여기 발에 약간 종모가 있는 버프브라마. 순해요. 지금 성격들이 전부 다 순하네요, 지금. 얘는 이제 와이언닷이에요. 귀엽죠? 전부 이제 관상닭 종류라, 지금 백봉오골개 같은 경우는 이제 혈이 상당히 좋은 녀석들이고요. 3마리 태어났는데 한 마리가 수컷인 듯해요, 지금 볼 때는. 그리고 세레마도 지금 오늘 한 마리가 더 태어날 예정입니다. 내일 태어날 수도 있겠죠. 파각을 조금 하긴 했거든요. 네, 엄청들 귀엽게 건강히 잘들 크고 있답니다. 내려가봐. 세레마 내려가봐. 잠깐만. 요 녀석, 요 녀석이 이제 버프브라마. 발에 털이 있어요. 요 녀석이 이제 버프브라마죠. 날개도 조금 나왔네요. 2주가 이제 넘어가니까 날개도 조금 나왔습니다. 귀엽죠. 그리고, 요 녀석이 백봉오골개죠. 얘가 와이언닷이에요, 와이언닷. 얘도 아주 순하고 귀엽답니다. 아주 순하고, 날개 보세요. 엄청 예쁘죠? 아주 순하고 귀여워요. 와, 모이도 잘 먹고, 얘가 제일 건강한 듯 해요, 지금. 병아리 중에서는. 아무튼, 엄청들 건강하네요. 세라와 같이 클 세라마입니다. 세라는 지금 알을 품고 있는데, 오늘, 내일, 모레 안 나오면 이제 알을 뺄 예정입니다. 부화가 안 될 수도 있는, 있어서. 아무튼, 3일 이내 안 나오면 이제 알을 빼고, 기존의 세레마들과 합사를 시킬까 싶어요. 그러니까 여기 보시면 이제, 들어가세요. 한 마리씩 제가 넣고 있거든요. 들어가세요. 여기 들어가요. 그렇지, 들어가자. 또 나왔네요. 또 나왔어. 들어가세요. 여기도. 들어가. 그래서, 이제 여기는 이제 9마리 병아리들이 옹기종기 이렇게 놀고 있고요. 전부 성격들이 무난해서 이제 잘들 지내고 있어요. 여기는 이제 세레마, 자보에 가까운 세레마라 하셨는데, 아무튼 얘네도 아주 예뻐요. 그래서 세레마하고 이제 세레마 같이 이제 합사를 시킬 예정이에요. 색상은 약간씩 틀리죠. 검정톤도 있고 베이지도 있고 암수예요. 얘네는 아침에 꼬끼요 하고 소리를 냅니다. 은방울이 굴러가는 듯한 소리를 내죠. 귀엽죠? 안녕하세요. 이 녀석이 수컷이고 저 뒤에 있는 녀석이 암컷이에요. 세레마마다 모양이 약간씩 틀릴 듯 한데, 저는 이제 세레마 알을 택배로 받아서 이제 부화시킨 거고요. 2개월이 넘어 이제 3개월이 돼가는데 소리를 꼬끼요 하는 은방울 소리를 냅니다. 아주 귀엽죠? 네, 감사합니다. 또 찍어서 보여드리겠습니다.